누런 콧물, 코막힘, 후비루, 코골이, 비우승비염, 비우비염. 한번 발생하면 낫지 않는다라고 알려진 누런 콧물, 코막힘, 후비루, 코골이 등의 비우승비염. 비비완의 근원적 도움을 청하십시오. 누런 콧물, 코막힘, 후비루, 코골이 등의 비우승비염. 비염은 급성비염과 만성비염으로 만성비염은 알레르기비염, 비우승비염, 위축성비염, 모록성비염으로 나뉩니다. 물론 이외에도 혈관성 비염으로 구분을 하는 경우도 있지만 혈관성 비염은 또 다른 구분 기준으로 나뉘는 경우로 알레르기 비염의 범주로 포함시킬 수 있습니다. 또한 충농증으로 알려진 만성 부비동염을 언급하시지만 엄밀하게 충농증은 부비동염으로 비염과는 발생 위치가 조금 다릅니다. 따라서 만성 비염에는 알레르기 비염, 비호성 비염, 위축성 비염, 무록성 비염이 있습니다. 비강내 염증인 비염 중 오랫동안 진행되는 만성 비염, 그 중에서도 누런 콧물, 코막힘, 후비루라고 하는 세 가지 대표적인 증상을 보이는 만성 비염을 비호성 비염 혹은 비후비염이라고 지칭합니다. 특이하게도 비호성 비염의 대표적인 증상이라고 할 수 있는 코막힘은 비호성 비염을 판단하는 핵심 특징이 아닙니다. 왜냐하면 코막힘은 만성 비염인 알레르기 비염, 비호성 비염, 위축성 비염, 무록성 비염, 충농증 등에 모두 나타나기 때문입니다. 물론 알레르기 비염의 코막힘, 비호성 비염 코막힘, 위축성 등의 코막힘, 무록성 비염의 코막힘의 원인과 기전이 다릅니다. 알레르기 비염의 코막힘은 맑은 콧물이 비강대를 막아 생기며 비호성 비염 코막힘은 비강점막이 부어 비강 통로가 좁아지고 누런 콧물이 끼어 생기며 위축성 비염의 코막힘은 비강내가 뻥 뚫려 있음에도 불구하고 비강내가 너무 건조하여 생기며 무록성 비염의 코막힘은 비강내 무록으로 통로가 좁아지고 누런 콧물이 쌓여서 생깁니다. 이러한 비호성 비염은 한번 발생하면 낫지 않는다라는 입장에 기존 의료에서는 낫지 않기에 관리해야 한다는 측면에서 식염수 등의 코 세척이나 석션요법이나 회피요법, 환경관리 등을 요구하게 됩니다. 그러나 누런 콧물, 코막힘, 후비루, 코골이 등의 비호성 비염은 낫습니다. 비호성 비염의 누런 콧물인 점액성 콧물은 낫습니다. 비호성 비염의 코막힘은 낫습니다. 비호성 비염의 후비루는 낫습니다. 비호성 비염의 코골이는 낫습니다. 오직 비비암, 비비탕의 복용만으로 근원적 치료를 도와드립니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.